सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भवं विश्वं नाम पुरुषस्तद्विश्वमुपदेवते पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यज्जगिज्ज जगत् सर्वं दृश्यते श्रूयते पिब अन्तर्वै च तत्सर्वं व्याप्तनारायणस्थितः अनन्तमव्यहं समुद्रेन्तं विश्वसम्भवं पद्मकोशपृथेकाशकं हृदयं च प्रदोभम् अधो నిష్టావితస్తాంతేనాభ్యాస జ్వాలమాలాకులం ఇక్కడే నిలబడు కులం భాది స్పర్శాయతనం మహదు సంతతకం శిలా వికులం మధ్యాకోశ సన్నిధం తస్యాంతే సుదృఢం శాస్త్రం తస్య మధ్యే మహానగ్రి విశ్వాక్షర విశ్వతో ముసోక్రముఖ్యవిష్టన్నాహారమజరత్కవిః శ్రీగోస్వమలశాయీ విషాయాం విశ్వమూర్తం విశ్వత్వం సత్కారత్వం రత్యం రుద్రస్యం విష్ణుత్వం బ్రహ్మత్వం ప్రజాపతిః త్వం తదాభావో జ్యోతిరసంపదం బ్రహ్మ భూర్భువస్సురం. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం సర్వమంగళమాంగళ్యే.